이 목에 주로 이제 질병이 생기는 것은 목소리가 늘 잠기고 또 목감기에 자주 걸린다거나 아니면은 이렇게 목이 너무 답답해서 이렇게 머플러 같은 것을 못 한다거나 아니면은 이게 계속 갑상선 질환 같은 것도 마찬가지고 자신의 진실을 외면할 때 오차크라에 문제가 생기기 때문에 그게 어떤 진실이든 그 진실을 억압하고 그 진실을 받아들이지 않고 계속 그 진실에 저항을 하면 목이 절단나요. 그래서 목 디스크도 그래서 오는 경우도 많고 갑상선 질환이라든지 목이 자주 잠긴다든지 목소리가 갈라진다든지 목소리가 탁성으로 탁하게 거칠게 변한다든지 가래가 많이 낀다든지 이런 게 다 목 오차크라와 관련된 것만이란 말이에요.